যাইতো ন দেদ্দে? হনে? যিবা অনরে আইতো ন দের, ইবা আঁরে যাইতো ন দেদ্দে। উগ্গা গোলাম, আল্লারে ফাইয়ে। আর ইবা বাদশা, আল্লারে ন। এতল্লা দেহা যাইবো দে, দুনিয়ার বউত ভিক্ষুক, সাধারণ মানুষ, ময়দানে মাহাশরত যাইয়েরে ইবার এমন মর্তবা অই যাইবো দে, বড় বড় রাজা বাদশা, এমপি মন্ত্রী, যুন এডে গাড়ি দুঁরাইয়ে, ফুলিশে উসল দিয়ে দে, গুরা ফোয়া ঘুমাই দিয়ে, এনে কে ডাক দি থিয়াই ন ফারে, মাতি ন ফারে, ইতে মানি ঢেক্কা মারি কে ফেলাই দিয়ে, তুই আঁরে কে চাইলে হবর আছে, চোখ গালি দিয়ুম দে, আত ফা দিয়ুম দে, ঠেং মানি এক্কান হারবার চলাই ফেলাইয়ে দে, এইল্লা বড় বড় খেতা নেতা বেগ্গুন অডে দেহা যাইবো দে, ভিক্ষা গরের, এক্কান সওয়াব দে না, এক্কান সওয়াব দে, এক্কান। আর এডে রিক্সা চলাইয়ে দে বন্দা ইবা। দেহা যাদ্দে ময়দানে মাহাশরর মইধ্যে যাইয়েরে ইবার মর্তবা এন বাড়ি গিয়্যই দে, এডিয়ার বড় বড় এমপি মন্ত্রী, রাজা বাদশা, ধনী মহাধনী যত আছে বেগ্গুনত্তুন বারা ওই রিক্সাওয়ালার মর্তবা আল্লার হাঁছে বাড়ি গিয়্যই। কিয়া? আল্লাহ হদ্দে, ও বন্দা, আঁর হাঁছে দাম ফাইবল্লাই শুধুমাত্র দুইয়ান জিনিস লাগিবো, এক্কান ইমান লাগিবো, আর এক্কান আমল লাগিবো। এই দুইয়ান জিনিস যিবাত্তুন আছে, ইবা অত্তর ভিখারি অইলেও আঁর হাঁছে বাদশা। এই দুইয়ান জিনিস যিবাত্তুন আছে, ইবা এব্বেরে এক অত্ত হাই আর এক অত্ত উয়াইস্যা থাইলেও আমি আল্লার হাঁছে ইবা অইয়ে দে বাদশা। আর যদি ইমান এবং আমল যদি মজবুত ন থাহে, ইমান এবং আমল যদি ন থাহে দে অয়, তুঁই কুটি কুটি টিঁয়ার মালিক অইলেও, তুঁই ফুরা দেশর প্রধানমন্ত্রী অইলেও, তুঁই ফুরা বিভাগর মন্ত্রী অইলেও, জাতিসংঘর মহাসচিব অইলেও, তামাম পৃথিবী তুঁয়ার হতায় উডক বডক গইল্লেও, আল্লাহ হদ্দে, আঁর হাঁছে দুয়া ফইসার দাম ন থাইবো।